好。嘿，大家安安，好8点啊。安啊，要讲英语啦。讲英语。哎，今天是 Good 英语。 morning. Oh, wow. Your English is not as bad as I thought. It's good. It's good, okay. It's good. 哇，你哪拢听有？你哪拢听有？嘿，好，今仔日啊，哪会个变做台语啊？哦，真正是伫。It's good. It's good, okay. 甲你做伙讲话就是， good. when I talk to the sim, I would not think of English at all. So The sim is good. okay. The sim. Hi, good evening. Good evening, Yuhi. Good evening, Aswan. Yuhi, morning. Okay. I安尼其實嘛免教嘛。Okay, so let's see. How well can you speak in English? It's good. Do you understand? Do you understand? Do you understand what 冠贤 is talking about? It's good. 嘿，盧心，講正事啦。你到底聽有偌濟啦？我咧看什麼時陣才會紅發現，我敢若曉講 It's good. Okay. 好。安尼咱直接為迄個英語雜談變做迄個英語課呢。來看到話吼，遊戲講 The sim I love you， 來，這句有啥物意思 I love you good.？I love you good 是啥？你真正看無 I love you 呢？看有啊。哦 ，I love you 啥物意思？你甲我講，你甲我教好無？哇，你甲我教英語。I love you 的意思，就是 It's good 的意思。哦，啥物係啦？我感覺你做 I love you 講無 good。有 good，對，有 good 啊 good 啊 good， 非常的 good。甲你教，即個做愛豆一定愛知影 ，love 就是愛 ，love 就是愛，這我知。哦，安尼你就知影 I love you 嘛？對啊，這句我看有啊，所以 it's good。我叫是無你就無吼，你為頭到尾就一直講 it's good， 我太知影你到底是聽有還是聽無啊 ？It's good。Okay. Hey guys。你就愛就是。因為我嘛唔知影，我啥物時陣聽有，啥物時陣聽無啊。無啊，你聽有的時陣，你就聽有啊。你聽無的時陣，應該會知影家己聽無啊。對啊 ，It's good。我甲你迄個 It's good。今日學到頭一句英語。It's good。有時 It's good。有時講 Good evening。 It's good。good good good。離婚平安。敢是初見？對啊，敢是初見，我應該無看過你老話呢。Hi it's good。我真正會互你影響呢。我已經開始唔知影正常的英語要安怎講啊。就是 It's good。教大家教啊！你若有人甲你，我唔知道。啊好你。啊好我。啊好你。啊好。I'm sorry。歹勢。No good 啊 ，No good 啊。No good。Good 無，唔是安尼講。Good。大家，我的英語老師，我甲大家紹介一下，這就是我的英語老師。My English teacher is good. OK， 我的名是 It's good 呢，還是安怎？你是冠生。袂歹嘛，要知影我的名。知啊。老師英語要安怎講？老師就是 teacher。要安怎拼？你拼看覓。teacher 就是 teacher。你頂擺拼迄啥？大家攏看有啊，大家攏看有對無？迄陣我拼啥？我已經袂記只。T 就是 T 嘛，對無 ？T 啊 E 啊 T， 恰就是 CHH。太有能力哦。IA 恰 T 恰。
哇，你是咧用迄、个，你是咧用迄个白话字咧拼英语啊？ T 加哇，毋过你够巧。就是印象中敢若无两个 H，所以就是 T 加。好，搁会当安尼用印象诶，真正是哦。你诶英语是体育老师甲你教诶。It's good。It's good，你诶英语非常诶 good。尤其讲你要互我做同龄少年哦。同龄，同龄少年。你同龄少年。Yeah，你是同龄老师呢？同龄老师是啥？咧教同龄诶。应该是。哦、可是拢靠印象。算有够凶。无你安尼吼，你安尼想过迄个，你安尼无够厉害。哦，你看我昨我考试拢考保庇诶。昨考迄个日本话，家己保庇甲做数字哦。保庇。什么是保庇？就是一种运动。保庇。伫涂骹跳诶迄种运动。伫涂骹跳诶运动？哈，你毋知问大家？什么叫做 Burpee？ Burpee 啊 ！Burpee 就是你爱泡伫涂骹。你讲爱安怎？对 ，Burpee。What's that？ 哦，我无咧。I don't do any sports, so I know nothing. Sport 就是运动。Burpee， 你即摆会当开始 Burpee 啊？开始 Burpee， 哇！文昌帝君会教大家 Burpee， 会教大家 Burpee 哇！考迄个体育的时阵用会着安尼。对啊。哦，我感觉你会当做迄个体育老师啦。是吼。毋过你会甲迄个学生仔虐待互死呢？因为袂啊。你若准叫因对你走迄个运动场走一年吼，反正你20秒。我会豆豆行。你会豆豆行好，安尼好。你头慢行。哈？豆豆行的意思。你头慢行。哦 ，a little 慢。a little 慢 ，OK。对啊。应该毋是安尼讲。袂要紧啦。甲你加一个，应该是讲 I would walk slowly。和你无兴趣是吗？A little 慢 ，a little 难 ，a little 困难。OK， why would I want to talk in English with you? It's good. At the first place. Okay. Yeah. What's your English? We should be talking. 累，毋是哦，英语讲 where's， 毋是迄个，毋是真正是倒位，无一定真正是倒位的意思。哈？无啊，台湾话嘛安尼讲啊，就是讲今仔日毋是英语杂谈啊，英语伫倒位，都毋是真正咧问你伫倒位吼。是啊。OK。哈 ？OK。啊好，练即个台湾话，咱两个讲话都有困难。这是人甲人之间无法度沟通的问题。我就讲今仔日是这个心理的杂谈。心理好，无你甲我教心理，我毋知影啥物是 different。就心理敢知影 different 是啥物意思？就是困难的意思啊。哦，无，困难是 difficult。我真正是来教英语的呢。好，来哦。difficult 要安怎拼？是跳舞呢。迄是 disco 是 disco 啊。哈？你是咧讲 disco 还是 difficult？ 你讲一个。difficult。还是 disco？ 好，我拼。disco。拼互恁看，这完全无共。听起来就差不多。袂当安尼。差不多，试下起来应该嘛，差不多啊。拼毋着 difficult， 这是困难。这是你头拄仔讲迄是 disco 是一种舞，disco。
哎，安尼大家看无？ disco， 阿祖讲 disco， 阿如？阿祖哦，阿祖。difficult disco 应该是无好调的意思嘛？头拄还有迄个 different。系呀，其实我头早就是这个意思啦。啥物货？啥物意思 disco disco。啊 ？OK， 你讲的拢，你讲的拢对。It's good。Yeah， 我来读迄个观众的老话，我惊讲游戏社的可能就先看无吼。我看有，你甲我解说好啊。我看有，来。冠星，就心，台语，difficult。都有 difficult， 迄两句话来，还是different。我就讲因看起来就神啊！我就看讲，对，我人我甲你讲迄个 different， 内底有一个 R， 对，是一个 R。所以你敢有听到 different 有一个 R 的音 ？difficult。OK， 我这是啥物？冇味啊！这啥物新的词 ？difficult。哦，算讲各种基础单字哦。夏夜暗高炸。夏夜。Morning good。Morning good 是啥？高炸。赞啊！差不多。A2 暗安。就心互大家感觉有迄个有伴呢。哪有伴啊？无伴。什么意思？这大家信众朋友，你无甲因当做你的伴。哦，你拢是我的伴。啊，你 You are 伴。的心。做伙。Together。做伙甲 together 有倒位无共？做伙甲 together 甲无共？无，我是讲有倒位无共，现在讲两摆。啊，毋是要讲英语。OK。Yeah，we should be。今仔日是 English 10谈呢。嘿 ，Yeah。So，哈密哈哈暗安。Good evening， 哈密哈，应该是should be like this。Morning good。无都有 morning good。Morning good。No。Morning good。那呢 morning 爱洗身躯，那无伊就 good。这嘛会使哦。good 就是你洗身躯无洗身去的时阵，就会 good 啊，对无？有迄个sabun文对无？对啊。sabun文迄个。所以就是morning 爱洗身躯。Should we start from teaching the same alphabet? Elephant. Shall we 暗安 ？Elephant 嘛是安尼写对无？毋是 ，Elephant 是头前是 E。大家讲嘛，对无？敢是差不多？英语会当安尼，互大家决定诶。好啦，语言原底就是安尼吼，原底就是大家人安尼讲，语言就变做安尼。毋过英语应该。因为暗高炸。阿酸刚才看到 alpha。alphabet 是迄个啦，字母表。就是英语有26个字。你讲 A B C D 哦。看你敢完全拢背出来好啊？完全是我完全。就是26个。我要看一个字啊。你还看一个字 ？A B C D E。搁有咧 ，E 后壁搁有啊。A B C D E B C D E D D B A。啦，毋是你照顺序排，你叫大家照顺序排，大家嘛无一定排会出来啊。就是你会使，比如讲即嘛，我会晓看这个阿酸讲 Omega， 我知影你是 OMEGA。啊，你照顺序，你就是有的时阵会袂记起啊，对无？
好啦，你有了解你的意思啦。那阵间你叫我甲迄个台文的白话字的迄个所有的用会到的迄个字母拢摆出来，我可能嘛无法度。P P B B P B， 搁有咧。A B O A B O 这我看有，这我知。哦，这你上了解。这我知。哦，平时啊，啥物册毋看，拢看这。A B O D E F。哦，真正是，哦，阿酸真正是咧摆出来呢。伊是咧教录心教呢，录心。K。你敢拢会晓读 A B C D E A 啦，哎 F 呦喂啊 G 你看 H J K A B O。J K A B O。对啊 ，J K A B O L M N， 有无？毋是啦，这真正是大家拢会袂记的。若无你问大家，你开一个投票问大家，敢有法度？就是为 A 排到 A， 你讲为啥物排到啥物？为 A 开始排到 A。想怎为 A 排到 A？ 因为 English is a circle。It's a 哇，你搁知影 circle？ English is a circle. It's a circle of life. It's a O. It's a O. It's a 哦，你规气讲 it's a 地空啊。差不多。好哦好就是哦。好 ，Ruby， 拜拜。你看我就知影 Ruby 是 Ruby。哦，就是规地你就看有啦，啊，毋过若是规地嘛，无一定看有。对，different difficult 分袂出来吼。Elephant 和 alphabet。我开毋着。Alphabet。毋是 alphabet， 是 alphabet。alphabet。哦，你会晓呢。alphabet。嘛有人安尼读，差不多啦。我是英语专家呢。你是英语专家呢，你毋免学啊。I'm Pro。哇，你来甲我教好无？好 ，I'm Pro。Pro 你好，我是冠星。Nice to meet you, 大 Pro。家敢有法度为 A 排到 A？这你讲的啊，你讲为 A 排到为 A， A 开始排到 A。这到底是啥物货？若无最后一个是啥？你无法度嘛，对无？我有投票，我就无法度。你投，你搁好，你搁去投好。五星暗暗 ，Ruby 暗暗。五星，你看我嘛知影，即嘛是五星。五星，无，五星。迄是，叫做啥？迄是白话字，迄毋是英语的。我。反正伊是今仔日改做五星啊，表表示是五星对无？啊，今仔日因为这英文大的关系，所以伊即马变成五星。毋过这若真正是星。英语，真正是英语，安尼应该是 using 当咧使用的意思。有啊。有迄个声调。所以是对。啊，好，五星。对，五星。啥物有做找着家己的新娘？新娘就是英语敢会晓？就是牛，看起来一定是牛啊，对无？牛。你莫迪是着牛牛啊！叫天牛。喂，话袂当我白讲呢，你爱确定呢？等下伊来找你算下吼。算下我袂晓算。无啥会晓算啊，就是普通。后摆来教你算数学。无，我是安怎要教你教？我是安怎教你跳入去即个？因为你真正是我的老师啊，对无？我是大家，嘛毋是讲大家的老师啊，毋过无啊，我应该原底毋是要做老师的呢，我应该是要做迄个保庇大家考试尔。我是安怎搁要大家 ？Teacher。Married。对啊，五星的英语其实真好呢。Right。我是毋是应该甲伊开迄个
英语的杂谈，这毋免像今仔日安尼辛苦。bird，bird，我知，因为 bird 能食。OK， 哦 ，so 你较知影迄个会当食的物件英语对吧？比如讲 elephant。Elephant. Okay, so when did you even eat an elephant? Eat an elephant? It's elephant. It's good. I know, but when? It's good. Did you have you ever? 你敢真正有食过 elephant? It's good. It's good. 所以你真正食过，好食的意思呢 It's good. Elephant is good. Okay. What else? 什么是 else? Oh. Elsa. 不是。Yeah, I know. Eat an elephant. What else? What else 就是搁有啥的意思？搁有啥？嘿，你搁食过啥？你搁知影啥物物件英语啊？哆啦 A 梦。哆啦 A 梦不是英文。对啊，哆啦 A 梦不是英文。对吼。不是，你做什么食过嘛？哆啦 A 梦。Okay. 哆啦 A 梦。But where can you even find one? Fine. I'm fine. 不是，我是咧问讲，你倒位才找有迄个？倒位才找有？找有 dragon 啊，找有哆啦 A 梦。哆啦 A 梦。Dragon 就是哆啦 A 梦。我唔知，就是因为无找着，所以无食过。啊 ，OK。反正食起来是用迄个鸡肉对无？听讲做这物件，这里都读有，Mac。哆啦 A 梦。What's a Mac？ 哆啦 Mac 哆啦 A 梦。Mac 哆啦 A 梦。哆啦 A 梦。Mac 哆啦 A 梦。哇，看无五星的意思。呵 ，Bake bird。Make 啊，嘿，マクドナルド。マクド。Big bird。哦，要讲迄个吼，烘鸡啊吼，啊对啦，咱拢台湾话拢是讲烘嘛，啊毋过英语有分哦，就是你若是烘迄种肉，还是咸的，无应该是讲你若是烘肉，迄种会叫做 roast。嘿 roast。哦，关系迄个食的，你就较有趣味吼，你较有兴趣。哦，拜托，我是上认真 work hard 的学生咧。哦 ，work hard 你都会晓。对 ，work hard。Work hard, okay. You work hard. Roast. Play hard. Eat hard. Drink hard. Drink hard, okay. You it's good. Yakitori. Yeah. 有去讲迄个 roast 是毋是嘛有迄个甲人 diss 的迄个意思？甲人 diss。哎 I roast you。就是甲你 roast 啊，嘿。哪里互相大家拢在 roast 诶？对啊 ，roast 就是那像伫迄个啥物，因有诶 talk show 啊，后美人有诶 talk show， 因就是嘛，即摆嘛无一定干那后美人啊，就是伫 talk show 诶时阵，有时会较攻击别人诶迄种，就是啊，我是讲迄个花，花，互相毋是拢会送迄个花 rose 花，迄是巴拉花啊，不啥物巴拉花，你讲香暝嘛？敢是？还是玫瑰啊？玫瑰啊？玫瑰甲香暝巴拉花倒位无共啊？我较无了解。我毋知。那像我嘛毋知。那像听讲说玫瑰是一种香味哦，那像是安尼？香味，好。你讲的迄是 rose， 迄个花是 rose。啊？哪里烘 rose 要安怎讲？烘 rose，想看觅，这应该算是 roast 哦，安尼就是 roast a rose。row a boat。哦，你搁知影这？哦，拜托。你介意囡仔？囡仔歌你较会听？对啊。
哦，安尼后摆要教你英语是不是应该爱迄个用迄个？ Roll a bowl. 呃 Roll a roll. 什么是 roll a Roll roll a roast a 贵 oh Roll a rose. boss the boss is chicken 的 chicken。来，就心这句什么意思？ Boss the boss. Boss the boss. Boss the boss. Chicken the chicken. Boss 是啥？ boss 是头家啊。头家是鸡鸡。我想头家是鸡鸡。啥物？头家，这个头家是鸡。哦，所以 Boss 这 the boss. 什么意思啊？头家鸡是鸡来鸡。伊讲顶摆伫补习班放这段，所以是你进前讲的话呢？对啊。哦，头家的鸡，敢是鸡来鸡，敢是鸡仔鸡。看你安怎看待恁头家啊？讲一个你啊，无啊，哪会讲一个字，那无讲。讲一个音尔。哦。头家的鸡。我学起。Boss the boss is chicken the chicken. 无嘛，毋是安尼讲的吼。Chicken. OK，我知影，大只是 big chicken. 嘿 Big chicky. ，chicky， 啥物 chicky 甲 chicken 个无，啥物是 chicky？ Chicky 就是我嘛毋知呢。应该是 chicken 吼，鸡应该是 chicken。 Chicken. 无，这个英语10谈开始。英语好，即马要开始。伊嘛 English. Ghana only. Okay, English only. And let's see if you can understand everything I say. It's good. 哇哇，五声 under. What is 五星 under? 五声 is under. 五星 is under. Yeah, that's right. It's good. It's good. 五声 under. Good. Under what? 我嘛毋知。I don't know. You don't know. Then how would I know? Okay. Hey, if he asks, what dinner did you eat? X. Ask. 是啥？ Ask X 是问。嘿。Dinner. I eat. Banana. Okay, banana. And? And banana. Okay. And? It's good. It's good. Okay. Really? So you only had bananas? And a monkey. A monkey? Wait. Are you serious? I eat banana. Uh-huh. Banana eats monkey. Banana? So I eat banana and monkey. What? What did you just say? So you said banana is monkey? I eat monkey. You eat No monkey. No. I eat banana. Uh-huh. And banana eats monkey. Banana eat monkey. Oh, Uzi says that. So you eat banana. I eat banana. And monkeys eat bananas. Monkey eats no. Banana eats monkey. Banana eats monkey. 你还确定？我 You monkey 同じ eat banana. You monkey 同じ Okay. So you're the same as monkey. Banana is monkey. I eat banana. Uh-huh. And banana and banana and banana. Okay. No one banana. I eat banana and banana and banana.
Okay, so you had a lot of bananas. A catch banana. No, a lot. A catch banana. Okay, a catch of bananas. 都是 banana 和 banana 和 banana。就是足侪 banana。对。啊 ，monkey。Yes。都有 monkey。爱熊熊。哦，你熊熊。哦 ，OK。爱熊熊 I eat banana， 当这 monkey。So you OK， 熊熊英语讲 imagine。爱熊熊 I 食 banana，I eat banana and I eat monkey together， 做伙食 eat banana。哦 ，OK， you eat bananas with monkeys。I 当这 banana eat monkey。所以你是甲 monkeys 做伙食 banana。我坐伫乌箱边仔食 banana。你想要讲伊是狗，你会使直接讲。No。爱熊熊。Just 熊熊。有熊熊有熊是狗，还是 ？Uki。OK。So you 快 didn't。乐学英语。真是，我感觉律心真快乐。啊，我敢有快乐？其实我家己嘛无确定。你还确定？哦，学英语对律心迄个成绩嘛是找我处理呢。啊，你毋是要迄个开根号？是安尼无毋对，啊，毋过你敢知影零若是开根号，佮乘10倍嘛是零。哦，你毋知，你数学无好。变负诶。哦，会喏。哪呢？负诶，开根号应该就无要紧啊，对无？会变做迄个呢，虚数。Oh, thank you. Okay, it's good. I know. I okay. What okay? What is good? Morning good. Morning good. Oh, okay. okay. Say, 无声 is monkey. No, I 熊熊 just 熊熊 gonna 熊熊 Okay, so you imagine 无声 being a monkey. 你想象有想象无声 being a monkey. It's good. Maybe. 有一条歌叫做 Maybe。Maybe. 伊是一条台语歌哦，大家会当去找。好。好。Okay. What a nice day. 我已经唔知要讲啥。Nice day. Nice day, yeah. Nice day. Nice bonbon. What? Okay. I 原地，即摆是我开始咧讲律心话，无我。心意。真正是变做心意教学呢。Nice. I 原地，我在想我倒一寡词爱用台语，你较听有。Oh, it's okay. My English very good. 因为 because 冠生 is my teacher. So you 讲凊彩 any English I okay is good. Okay. Okay. I prepared some jokes. You are joke. You are a joke. What? Yeah. I think this stream is a joke. Dream. 这个海信就是一个笑话啦。你看迄标题偌好笑，教律心讲英语，搁想看卖。搁想看卖。OK。律心是咧教心语啊。
好好好，免月暗暗。免月暗暗。我阿选成绩 is not good。 It's good。伊就讲 not good， 你佮伊讲 it's good。哈 ？Not good，not good 是无 good。无 good，yeah。无 good 哦。无 good 的严肃。哪代表伊洗清气啊？哦，我叫是就是讲迄个无骨头的，无骨头的盐酥鸡，无 good，no good。No good。No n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 o good。无好。阿酸 is good。阿酸叫你 think it twice。Twice 两摆的意思啊。Just like TT。对，讲一个字。啊，毋过伊毋拿两个人呢。毋过 twice 是两摆啊，毋是两个啊。两摆。毋知影是因啥物物件两摆。两摆。不要紧。好，不要紧。Not 重要。OK，not 重要。Twice songs are good. It's good. Twice songs are good. 观众看两摆。哦，原来是这个意思。哦。那你就是要改名？你要改做啥？三心啊？容易啦。我就知影你要讲啥。Camber。Good evening, Camber. Morning, good. 好。Morning, good. 好啦。哦，那个变做台语啊？你头拄要讲啥 ？You 伊嘛 ，You 头拄啊 ？Say what？ I 头拄啊，讲I prepared some 笑亏 joke。Yeah. I 准备一寡 jokes。 To share with you. Share. Okay, it's good. Yeah, it's good. 互大家 laugh.到出边。还是 left. 你头拄讲啥 ？Laugh. 你讲这个。Laugh. 另外一个。倒手边是 left. 差一个 t。Left。对。另外一个是啥 ？Left。哦 ，no。Left。啊 ，yeah。Left。left 是啥 ？Left 是笑。Left 笑。笑出声的迄种笑，文啊笑毋是 laugh。哈 ？Left。头拄仔迄就是 laugh。对，这就是 laugh。哇！那文啊笑嘞？文啊笑，就是 laugh。毋是。毋过，真趣味啦。文啊笑是 smile。Smile 我知啊。哦，你知吼？对。laugh 就是爱出声啦。若是迄个面皮咧笑尔，无出声的迄种是 smile。Laugh。有人问讲安怎拼？我知。LAF。毋是。Laugh。毋是。哦，这就爱LAF。这就爱讲到迄个英语的迄个拼音啊，有时啊无照迄个规则。一定是安尼啊，无规矩。对，无规矩，无照规矩来 laugh。你看倒位有 F 的音 ？F。送会知影，非得就是安尼拼。这是 laugh。伊学袂到啦。伊学袂到，甲我学的无共。甲你学的无共，安尼你拢无你是为倒位学的？甲你学的啊。莫我袂讲，无即阵代志。今仔日是头一摆做你的老师。Teach me。Yeah, OK。Teach 的心。Teach。为倒位开始啊？
Okay, so okay, so how about let's start with some jokes. Jokes. Hey. Okay, jokes. Okay, are you ready? It's good. Okay, are you ready? Ready. Okay, hello, ready. Go. 安冠先。我是的心。头拄仔已经一个笑亏啊。哇，笑亏听无？毋是听无就直接笑。安尼我感觉我受着侮辱。听无就是笑就对啊。大家OK，但是有人在讲伊在讲笑话，就先笑就对啊。有够过分。无啊，通常就是讲 Are you ready 的时阵，人可能会应讲 I'm ready. OK. Yeah, but if you want to 介绍 yourself, then you would say I'm like I'm 冠星 or you would say I'm the sim 安尼。哇，好，后一条。你的笑声愈来愈这个。哇，真好笑呢！安尼我会哭。OK. OK，后一个，我是不是应该爱甲迄个我的笑亏拍伫我的这个文字遮，互大家看。皆さん。看。第上大。冠声。拍。hit。word。嘿。的时阵。嘿。的心 talk。甲大家 with 大家 to 大家。to 甲 with 拢会使。对，我已经拍好啊。Next. Okay, next. Why is 6 afraid of 7? 6. Hey. 1, 2, 3, 4, 5, 6. And? Huh? 哈？想到 7 killed 6 family. 这甲我原底想的无共。我这伊讲诶。这伊讲诶。哇，这7有够凶。Why is 6 afraid of 6? 你心敢知影 afraid of 是啥物意思 ？Afraid 是 afraid 的意思。敢有法度用台湾话解释？解释？当然嘛会使啊。我甲你讲 ，afraid 的意思吼，就是 afraid。你安尼无解释着啊？有啊，足正确的呢。安尼我来甲大家讲吼。afraid 是惊吼。6是安怎6会惊7？惊。是安怎6会惊7？ 6会惊7。6会惊7。Yeah. I think. 互你 think。6会惊7。6会惊7。6会惊7。因为7袂惊。7袂惊是啥物意思？6会惊7啊。7袂惊。袂惊？我想讲，这可能是一个海音笑亏。对，这是一个海音笑亏，毋过是英语的海音。毋知。好 ，OK。Is this another 傲笑亏？傲笑亏。Yes, it is. 7-Eleven. Okay, because 7, 8, 9. 哇
哇，这是不是爱解释？哎，8 7 8 9，就是 7加伊食去，对，哦，你会晓。嘿，啊对吼，甲食有关系，你就会晓啊。7 8 9。翡翠柠檬爱玉，毋是。哎呀，morning good。爱玉暗暗。8 8 9。Yeah, 7 8 9。那你5嘛会加 7啊？是安怎？哦，对啊。4嘛会加7啊？可能大家拢会惊呢。9嘛会加7啊？9已经无法度惊，已经再会啊。哇？大家无介意。7 8 9。7 8 9。The same 8 banana. Yeah, you ate banana. You ate monkey. The same 8 monkey. 无你无 You didn't. I ate the monkey. You ate what? I ate the monkey. You ate a monkey. 无食 monkey，就是 I ate the 不 monkey。是，应该是 I didn't. I 无 eat monkey。好。今已经做今仔日就你。多谢我的迄个，免客气。昨嘛有一个笑亏呢。会使啊，你去个餐厅的时阵啊，若是迄个，就是有个餐厅，迄个上尾会互你迄个甜点嘛。甜点有时仔是迄个鸡卵糕。你若是无需要迄个鸡卵糕，你就会当讲免客气。这我就知影你介意。cake. Yeah. No, I ate cake. 毋是在讲你啦。I 需要 cake. OK。L 声。L 声，你阁会当安尼甲名斗做伙啊？会使啊 ，L 声。你嘛家己斗一个。Elsa 林。Elsa 林听起来就是会伫迄个面册顶悬出现一个怪阿姨。我安尼是毋是都无礼貌？有够无礼貌。我即摆要来看，敢有人叫做 Elsa 林。就是我啊。都是的 Elsa 林 is 怪阿姨。就是我啊。Elsa 林。你真正咧找呢？对啊。莫啦，安尼互你找着我啊。想起我彼暗小可歹势，互你找着我。面册。无呢，无看到。无看到我吼。对啊。你唱起来。唱起来啊。这边安怎读？宽宝。毋是呢，过客对无？过客。昨有看到你 ，morning good。我无看到伊。安尼就是伊去看你的台。听着新唱歌。好，你爱唱英语歌。Twinkle twinkle. Okay. Little star. How I wonder. Banana. Okay. 搞毋只安尼，对无 ？Banana。搞毋只安尼，声久 banana。狗仔无食 banana。像怎狗仔无食 banana？ 因为我食去啊。好。有时仔甲录心讲话，真正有一种咧甲囡仔人讲话的感觉，就是互相了听无。毋过。囡仔人讲话是听话啊。你阁知影？甲你讲话就是较听无的。星星。星星甲星就无共。花旦入星。落雨星。落雨星。落雨星你即个共音，你这走袂去。我嘛危险。你即马是 Elsa 林。好，我是 Elsa。袂变做惯性安尼。好啦，是毋是后一条笑亏啊？
欸，哦，毋过一条。我的笑亏拢愈来愈寒呢。我有穿衫，你有穿衫？你无穿衫就大嗨啊！家拢有穿衫对无？对，大家拢有穿衫对无？无啊，无。哇，开始咧学白迄个，动物啥物动物园？你是讲乐天宫甲卫士殿哦？对啊，真正是动物园。我是啥物动物？你是狗？我是狗，安尼五星是啥？狗？啊你咧？我是 banana。哈 banana。动物动物就是动物是啥？ banana。毋是。banana 是水果 ，banana is a fruit。 fruit。 Yeah, fruit。哪来 food？ food 是骹。嘿。哦。Yeah, food 是骹，无毋对。哈？毋是啊，食物嘛是 food。哦，food。I eat food。No food。按个猪骹 pig food。Good。猪骹。哦，毋过猪骹应该较像是迄个大腿也是，猪骹是倒一个所在啊？伊有骹裤，骹裤就是顶面啊。哦。啊嘛有下骹。哦。啊，毋过骹底啊。骹底才是 foot。foot 是上下骹迄只才叫做 foot。上下骹的迄只。就是踏伫迄个涂骹的迄个所在。涂骹。迄只叫做 foot。猪骹的英语就是猪骹。应该会当讲迄个 pig's leg。pig's leg。 喙口。就心介意食骹底呢。骹底。马丁呢？这有啥物好笑的？继续。莫插我。莫插你。无啊，就是迄个 foot 是骹。对。啊，迄个骹骨，吼，较顶边骹骨是 leg。对啊，骹骨。还是 leg。呀，猪骹 good， 就心 good， 大家 good， 好无？哇，真正叫我起笑呢。袂起笑啦。那我就强。你袂起笑，我会啊。你想说？大家啊，算讲伊的英语进步啊。应该是因为甲你比。那不是有一个人叫做啥物比？哈？来，刚才我来讲啥？完全毋知。Cardi B。哦 ，Cardi B。伊是叫 Cardi B， 敢是？那就是吼，是一个歌手对吧？应该是，就是有一个唱歌的人叫做啥物 B 啊？对啦 ，Cardi B。对啦，唱歌。Cardi B。这个英其实这是逻辑训练啊，大家。倒位有逻辑？世界拢是逻辑。互你讲看卖。看卖。毋是叫你讲看卖这两个字。哦。你家己叫我讲看卖啊呐。OK。咱也是来讲后一个唱。他应该是 Let It Go。哇，游戏是毋是搁饲着啥物啊？游戏。大丈夫，即摆这个我有法度处理，我用好啊。哦，你嘛会使，好，多谢。你哪安尼甲人笑啦？老厝阿晚狗仔 morning good。正经咧学英语有啊。It's good。安那？无，我咧想讲，敢爱甲大家讲一下即个
拗笑亏的英语要安怎讲？ Good joke. 毋是， Cold joke. 嘛毋是。 Cold joke. 好我知。好，你知？ Cold stone. 哦，cold stone 好食。好毋过毋是，毋是。游戏唔通抬啊！抬啥物？抬别人的老话对无？伊要抬家己。哦，伊搁要抬家己啊，长得已经要抬过一摆啊。无代志。孙成暗暗，敢到是处暗暗。敢是读孙成？还是蹲？哦，迄读蹲哦。因为我会记恁两个音拢有，我毋知影人安怎读。是哦。嘿。我嘛唔知，我要安尼爱你来问伊肉不蹲成暗暗。 ？Yellow love 暗暗搞炸 morning good。哦，阿心是对的哦。拜托蹲，成哎呦喂啊 OK，it's good。 ！It's good。 OK， 后一个笑话。后一个笑话。How does a VTuber stay cool? Stay cool. Yeah, stay cool. Stay cool。どうしよう。どうして？变日语啊！你是毋是知影我昨开始咧学日文？我有看到你咧学日文啊。嘿嘿。じゃあ、私たち。私たち。哈？哈？英文啊。你讲私たち，我私たち。私。啊，所以 you 啊，对啊，私啊，you he だし、she だし。是的。哦，咱两个人到底在创啥啊？教英语。英語。Okay. Okay. So how does a VTuber stay cool? 大家使用。cool。Yeah, stay cool 什么意思 Stay cool。哈？是安怎 VTuber stay cool？ Stay cool。大家 stay cool，VTuber 拢爱 stay cool。No. Stay cool 就是stay cool。保持一个，就是爱保持安怎保持做 cool。 cool。 Yeah, cool。 安怎保持就 cool。 对。安怎保持就 cool。 安怎保持就 cool。 莫叮当。Don't move。 你是讲啥物？迄个心情自然凉安尼哦？对啊。对， stay cool。 你这个方向有对哦。啊？唔知呢。stay cool。 对啊，就真正 stay cool 啊。嘛无连贯成个念一解，你去念一解。 How does a VTuber stay cool？ 你毋是叫我读？你毋是叫我读？你念，好，你念最后一解。 How does a VTuber stay cool？ 太有人安尼啦。是安怎？是安怎吼？甲大家讲。讲。 They got a lot of fans. Oh wow! Oh wow! Oh wow! 咁啥意思？ Oh wow! 这袂歹吼。好，你解释。因为伊有做侪 fan 的。对。fans。这是两个海音的笑话吼，嘛毋是海音啦，相关啦。相关。头一个这个 stay cool， 这两个拢会当做解。对，也好吧。哇，伊无乖。啥物是安尼？安尼？八呢？啊是啥物？八呢？蒙娜兼 stay cool。哇，蒙娜兼 stay cool， 这做适合做迄个呢？你若是咧卖啥物？咧卖啥物？迄个？蒙娜。对啊，你要卖啥物？做派迄个底裤的时阵，会当用即句呢？你会当就是你开一间卖衫的店。迄个名就用这。是洗衫店，叫做蒙娜兼
steak。Yeah， 蒙娜咸 steak。哎，袂歹呢，这袂歹呢。哦，哎，若有人真正开这间叫店，表讲，哦，叫表讲去开这间店，我去甲交关啊。去 steak。去洗口对啊，去洗口，会使会使。哎，这袂歹。而且迄落就是人洗衫店，毋是拢有迄种，就是冷洗，就是打洗，还是安那？对对对。你的底裤就会当打洗，冷风吹。呵，酷的意思就对啊。对对，呵。冰洗。无听过冰洗呢。我毋知呢。啊，毋过知影有打洗。阿酸这个最好笑。这其实袂歹，你会使甲你的同学讲。要安怎保持凉凉的感觉？大家去蒙拿，因为蒙拿兼 steak。会使会使，这会使甲你的朋友、甲你的老师吼，去甲因讲。你考试就会考100分。啊，你敢都亚酸？诶，即个重大的即个任务吼，交互你啊。诶。蒙拿兼 steak。诶，兼 steak。好啦，今仔日阁有想到就是迄个啥物，就是今仔日冠生有准备一寡英语的笑话嘛。啊，是毋是爱用英语？there is a kind of jokes. It's called knock knock jokes. 还是解说一下，就是因有一种笑话，就是叫做 knock knock 笑话。knock knock。嘿嘿，大家敢知影 knock knock 是啥物意思？不爱。哦，还是 no 还是 not？not。啊 knock 是迄个弄门的声啦。弄门的声。弄门的声。弄门到为生人。这你爱问因的耳啊。继续。你看迄个日本的猫啊，甲迄个美国的猫啊，声嘛无共。美国安怎叫啊？美国是喵啊，因为因是安尼喵，因的猫啊是用喵的。啊，喵。日本嘛，甲迄个台湾拢是用猫的嘛。喵。无呢，台湾是猫的，啊，日本是猫。台湾是妖。哦，是猫啊。是妖。啊，迄个日本佫是娘，对无？娘，嘿，佫无共。所以大家迄个国家听迄个动物啊，是听物件的声嘛无共。无共。嘿。因是弄门啊，家己人。啥物意思啊？啥物意思？好，毋知。弄门毋是叫你真正去甲门用弄的吼，就心知影吼。我知。莫 Hello。甲大家门拢放。毋是。好啦，来讲这个 knock knock 的笑话哦。knock knock。就是你会晓哦，就是讲笑话的人，因会先讲 knock knock。knock knock。好，所以比如讲，我要甲你讲笑话，安尼我就甲你讲 knock knock。OK。好，啊，人甲你弄门的时阵，你通常会安怎？我送。对嘛，爱讲是送嘛，对无？爱问讲是送。所以是我送。哦。啊，对啦，内心的状况是安尼，无毋对。啊，毋过通常嘛是爱先问一下，安尼较安全，对无？安全。那阵毋是啦是。那阵毋是外送，是人要甲你安怎吼？对，大家爱家己保护。谁会甲我安怎？哦，对啦，因拍袂赢，迄佫是另外一个状况。啊，反正是恁头家啊，头家。啊，一开门就看到你哪会搁咧食迄个香蕉啊？安尼，对无？你想看觅，敢有发生过即种情形？无，安尼你好运。顶摆我食迄个牛肉迄个汉堡甲，互我头家脏掉。汉堡甲。
汉堡嘎。hamburger hamburger 教英文咯 hamburger。hamburger hamburger。对对对 hamburger。啊，毋过其实因即马拢较会讲 burger 呢，毋知影是 burger 甲伊省去。对啊 burger，mos burger 嘛是 mos burger 对吧？mos burger。嘛有人讲美国挂包嘛。我人讲 hamburger。hamburger 做伙我嘛感觉 hamburger。我有时啊真正是咧 hamburger 讲话。上 hamburger。无。老师，你看，林冠生跟你讲你啦。哪有？我哪有跟他讲伊？没有讲。我哪有跟他讲因两个？没有讲伊无。我哪会跟他讲因三个？现在。我哪会跟他讲因四个？有剩下鸟咪啊，阿咪啊。你当时才要讲到你家己啦。鸟咪无做毋对代暗志。算啊。哦好。OK。对，咱继续啷啷啊。好，啷来。啷。对，就是讲笑亏的人会先讲 knock knock。knock knock。嘿，我甲你弄问的意思，啊，你倒来问我 Who's there？ Who's there？嘿，就是送的意思啦，问讲是送的意思。好。上。对，刷来我就会讲一个名，因为因的名因就是要安怎讲，咱人有名甲姓，有名甲姓啊，对。因的名会放头前。名甲姓，名会放头前。对，因为咱台湾人。心胆。对对对，甲咱台湾人迄个名姓的顺序无共。啊，通常安尼问，就是即个笑亏内底是安尼，就是伊会先报家己的名，比如讲 Andy。报家己的名。Andy， 你是 Andy， 你毋是 Andy， 你是 Elsa。无啊，即摆咧做戏啦，因为要讲笑亏嘛，咱爱先做戏。好，所以比如讲，伊讲 Andy， 啊毋过，因为欧美人啊，因的名拢是，就是做会甲别人共款的，就是你可能去一个所在，啊，你问讲上是 Andy， 反正都有两个三个。哦。因的名较会甲别人共款，所以有时啊人讲伊是 Andy， 你都毋知影伊是倒一个 Andy。倒一个 Andy。嘿，所以咧，即个互弄问的人，都爱跟问讲 Andy who。Andy who。嘿，啊，刷来，我就会讲一个全名安尼。全名。对，比如是一个 Andy 啥物啥物嘿，啊，这就是变做，就落尾迄句会做好笑。落尾。对。通常即个笑亏是安尼，落尾迄句会上好笑。无咱即摆来试看卖好无？好。安尼就是请你先，咱就为头前来吼。好。安尼开始哦。knock knock。knock knock。毋是。毋是啦，你爱讲 Who's there？ Who's there？ Andy。无你爱问 Andy who？Andy who？ 那个点来好无？好。来哦 ，knock knock。毋是，等下。你较困难哦。我搁一摆。搁一摆 ，knock knock。 Who's there？ Andy。 Who？ Okay。 And his name is John C. 来，请互我分数。我无分。啥物意思？可是有淡薄好笑。有淡薄好笑，有淡薄好笑，你笑到安尼，这应该毋是淡薄好笑。搁一摆。你讲共款的笑亏，搁一摆啊？搁一摆。无，哪有人共款的笑亏讲两摆，好无要紧。咱讲3摆啊。两摆就好。搁一摆。knock knock。 knock knock。无啊，你爱讲还是换你讲嘛会使。无爱，你甲我问。knock knock。 Who's there？ Andy。 Andy who？ And his name is John C. 你有介意哦？你有介意这种笑亏啊？因为就无聊的呀。什么意思？愈无聊你愈介意。
我甲你讲，即种笑亏就是即种 knock knock 笑亏，就是大家公认足无聊的迄种笑亏。哦，我都知影就先会介意，其实我家己嘛足介意。这有足济咧，我搁 Q 10个咧，10个可能有淡薄仔伤济啊。哦，你哪会欢喜甲安尼？因为就啊，噔噔噔噔。哦，你是介意迄个声？哦，你真正是囡仔人。好，无咱来后，咱另外一个好啊。噔噔噔噔噔。所以即摆迄个knock knock 的笑亏安怎算？你可能已经知影吼。好，我就当做你知影。好，安尼咱来一个新的吼。knock knock。knock knock。无啊，应该爱讲迄个 Who's there？ Who's there? Yeah, OK. Abby. Abby. Who? A B C D E F G. 来拍分数。这普通呢？普通。1分到10分，互我几分？一分半。1分半有够迄个。哇！因为你讲互我听，我加互你。哈？互我原底迄个。敢若1分。原底敢若1分。因为我讲互你听。但你即马甲我讲就变半分。啥物意思？所以若是别人讲1分半。别人讲的搁较悬的意思。毋是，是原底敢若1分。我因为有人甲就心讲笑话，你嘛对无？你甲就心讲笑话，所以有加互你半分。所以若是你伫册顶悬读着的，就敢若1分安尼。我就看无啊。你咧讲啥？嘛对吼。好。无咱换，哪像敢若即个，即个做啥？那个笑亏，哪像人做气嫌的？那，过来。头一个较好笑啊。头一个较好笑。咱来看第三个敢有好笑。knock knock。哪会人安尼先笑的啦？先笑啊！那我当然笑袂出来，要安怎？有够过分。你讲。OK。knock knock。我已经袂记安尼。安尼我是不是应该爱甲迄个？哇，原来我是一个笑亏，对，我即摆感觉我是一个笑亏，我是一个行路会食饭的笑亏。You are a joke。哦哇，你今仔日讲上标准的英语，竟然是即句。You are a joke。A joke。毋是叫你一直讲。It's good。我就讲 it's good, very good use. Okay, very 悲伤。好，来，我囥遮应该较袂放袂记。楽しい。好。knock knock。knock knock。哇，放袂。这真正改袂过来呢。大家敢问想要听个 knock knock 的时阵 ，knock knock。Who's there? Okay. Nana. Nana who? None of your business. 啊 ？None of your business 就是跟你无关系的意思。哇？我感觉那是 Nana 吧，会较好笑。Nana 吧互你是啥？参考。就是 banana， banana 个伫台湾 banana 叫 banana 对无？啊，伫外国 banana 就叫 nana 吧？哦，伊说吧呢？对啊。话拢你咧讲咧。It's good。哦，你现在用这个这种迄个 fry 的声。It's good。
到底是啥啦？你是要写迄个 metal 的歌啊？会使呢，我感觉会使。好啊，无咱就写一条 metal 的歌，叫做 It's Good。 Tingle Tingle 什么？ Little Star。吴昕讲了对呢，应该是外国叫 banana 呢，所以伫台湾才是 nana 吧？那不呐？那不那是台湾人名塞利亚，哦，对所以那不呐？那不那。所以咱这条歌内底可能迄个主角就是那不那不那。呐 ？It's good。 It's good。到底咧创啥？毋是英语杂谈。是啊。真正是黑白教英语呢。就认真的呢。我嘛做认真的啦，我嘛感觉我做认真的啦。无人比我较认真。无人比我较打拼。你哪会家己讲了开始笑？啥物迪卡？迪卡迪卡 good， 头拄仔讲过啊啦。早就讲过啊。律心就是一天会讲3摆，毋若3摆吼。律心一天毋知会讲几十摆即种笑话。It's good。老师叫救护车，会使开始要叫叫救护车，会中风诶唔免。啊，唔会啦。啊，毋过 It's good。 OK。哦，metal 歌诶主题是迪卡 good 哦。迪卡 good。迪卡 good。Very good。啊，你食看觅咧吼，大概是即种感觉啦。哦，我从来毋知影我遮尔敖写歌。你的英文咧退步，学英文对着心就对啊啦。It's good。对，就是真正会愈学愈退步呢。哦，互你愈活愈少年哦。我已经毋知影原底想要讲啥物笑话啊，嗨啊嗨啊。系啊，knock knock。knock，无话你甲我讲。你看到无？对呢。听见 knock knock 就想要叫 knock。小看觅，无好，无咱过来一个。knock knock knock knock。 knock knock。 Who's there？ deja。 It's good。Deja。Deja vu。 knock knock。哈？敢知影 deja vu 是啥物意思唔知。 ？deja vu 就是有时你的想象就是感觉，你即马发生的代志大丈，夫。哪像伫以前有发生过。Deja vu。即种感觉就是 deja vu。 Deja vu。啊，即个笑话的迄个意思就是头拄已经knock knock过啊，即马哪会搁knock knock一个 deja vu 的感觉。Deja vu。OK。大丈夫。 It's good。我嘛开始感觉我的英语甲我的台湾话拢开始咧退步，敢是意大利大丈夫。话？我哪会是法文哦。应该是法文哦。你哪会知影？你其实知影哦。我有袂讲的啊。你好白讲，你逐摆样做搞药。天公听戆人啦。天公听戆人。Deja vu 是天公听戆人的意思。毋是，我是讲你是戆人的意思。你是戆人。好，你是戆人。好，甘愿来做戆人。好。我已经毋知影大家咧讲啥，毋是大家，我已经毋知影咱两个咧做咧讲啥。哦，对啦，嘛是迄个豆文字 D 的迄个主题歌啦。对啊，就是deja vu，就是对啊，就是感觉以前发生过的代志。感觉发生过。就是即摆的即个感觉。I eat banana。嘿。Deja vu。所以就是你感觉你若是食过 banana。
等下爱来搁食，就会当确定。No just deja vu。OK。现在你有遐尼侪香蕉通食啊？你是要甲规台湾的香蕉拢食去啊？二卡车，一喙一卡车。好。二卡车 banana。哦，袂讲那有钱买遐济。你我已经毋知影你伫咧笑啥。我嘛毋知呢。等下不哦，你会当多开始啊？食喷。敢搁有哪哪？哦，足济呢。啊，毋过我感觉我愈讲愈痛苦。搁一个。好，搁一个。knock knock。knock。Who's there? Hatch. Who? Bless you. 这你知影哦？哎，对，来几分？100分。耶！欢喜摕到100分，哎，家己保庇就会当考100分。搁一届透人呢？无要紧，互 Ruby 听 ，Ruby 下班啊。knock knock。Who's there? Hatch. Who? Bless you. Hey Bruce, I'm An. That's who I'm An. 是的吼，互着心笑一个。可能该笑足久吼，啊，你先笑，我先啉一个茶。会叫你笑，你就笑，有够配合。好啦。哦，甲大家迄个小解一个因的文化吼，就是演技内底，你若是听到有人拍骹手的时阵，就通常会甲伊讲 bless you， 就是甲你祝福的意思啦。希望你赶紧好起来。对 ，Hatch you。哦，这你有介意？这个较好，就是知影。较好笑。Yeah， 哦，竟然会用我，竟然甲我用英语哦 ，Yeah。其实我头拄是讲伊啊。哦，Bye，OK。Bye bye。你开始毋知影咧讲倒一个话啊？这是 This is 个心意。特色。你是讲定定毋知影咧讲啥？是。这是就什么特色无毋对？心意的特色，毋是就心的特色，是心意的特色。无啊，就心就是定定毋知影咧讲啥。不要紧啦。好，不要紧。嘟。哈，我已经感觉即马毋管讲倒一个笑亏拢一定袂比头拄仔迄个更较好笑。你讲哈啾啊？对啊。Hatch you。哦，欢迎牛奶茶，赞一摆食6罐。你嘛要爱哦？毋免。哇，你太毋免。Banana。你有 banana 都有够啊。It's good. It's good. Okay, it's good. 看，无过来一个。knock knock。Who？毋是。Who's there? Radio who? Ready or not, here I come. Too different. Too difficult. Difficult. 今日想无学到 difficult。头拄迄个ready or not， 就是毋管你准备好啊未 ，ready or not， 原底是 ready or not， 爱就甲迄个 ready 甲 or 连做伙啦，变做 radio。Radio who? Ready or not,
Here I come。哦，真正是无可能比迄个黑手更较好笑。不是，我无，就是我听无啊。好，安尼我应该爱甲迄个拍字拍出来对吧？是，好，哪个字就会足听的。开始。哦，你真正都甲我讲笑亏。哇！好。哦，你是笑甲真忝啊，是安？对啊，笑到流汗，我昨嘛呢。笑就是一种运动安尼。对啊。你昨是伫天花遐个讲笑亏呢？无，我比开车还细哩。对，你，carefully。哪笑哪开车，感觉有听起来有够危险。carefully。嘿carefully。你爱 careful。你 careful。哎。你 careful。我应该爱个换一个啊，迄个。哇，即摆直接我都开车。你喺边仔休一下。对。先休喘一下，等下再继续。哦，无真正惊你的危险。普通。普通哦，安尼你都看有啊？普通，因为我看无啊。看无毋就普通，若看有嘛，甲你讲无好笑。看无应该就是灵魂啊。好。好，你对我伤客气啊！你平时啊，才毋是安尼。客气。免客气。无我今日讲遮济笑亏，换你甲我讲一个好啊。OK。哦，无一定要英语，无要紧。I ready? No. I okay. You okay? You. Why you afraid of dog? Why? Yeah. Why you see dog afraid? I don't know. No. I know this 意思。You what? 我发现我讲的意思，甲我要讲的意思是无共的。搁一摆。Okay. One more time. Okay. 皆さん listen 真足。Yeah. Okay. Hey， 冠生。Hi. Why you see me? Hey. Far away. Hey. Go. What? 是安怎你离我遮远？你看到我就离我遮远。因为我甲你感情无好啊。No. 哦，这是笑亏哦。No. Because I, Lucy, Hey. afraid of dog. 啊，讲我是狗。You are dog. 我缘投的乌狗兄啊。乌狗好食。哈？哈？哦，你有够恐怖，安尼我真正爱离你较远。救命！大家再会。感情无好。哦，这伊甲我感情无好啊。这叫毋是感情无好，这是会惊，你有啥物物件无食过啊？倒来讲。哦，迄种找袂到的，敢有准绳？无啦，就是无食过狗啊。哦，确定吼？确定？啊猫仔咧 ？It's good。啥物做 It's good？ What do you mean？ 毋是啦，猫仔是一开始就讲啊，是猫仔。一开始就食去啊？毋是猫仔，就是上过古水加纸呢。哈？啥物加纸？ There， 加纸 ，Go。哈？你遐有加纸啊？ There in on off under table。 Under table。嘎。你感觉先 I 处理 ，I finish。 You finish, okay. Finish it.
I finish 有两种意思，一种是迄个互伊无病无痛，迄种嘛叫做 finish。另外一种 I finish 是甲迄个要袂食完的物件食了，嘛叫做 I finish。 finish 嘎抓，哦，甲加抓食了啊，大家敢有听着？哇喂，那是安尼，这毋是咧，嘎抓欸，啊，毋过有日本人甲迄个加抓画甲做古水，你敢有看过？我有看，嘿，安尼你敢有啥离我法度？较远。Far, far, far away me. No, go, go, go. 我先闪啊，我惊讲迄个，会惊呢，喂。 No, I know finish 嘎抓。哦，奇怪，你头拄仔敢有讲笑亏啊？哦，有呢，你讲你惊狗对吼？嗯，啥物号做规身躯拢是金牌的加爪？啥物意思？哎呀，还是画图还是真正有一只？喂，欸，律师讲，当然敢啊，律师。毋是，我头拄仔我毋是甲拍，哦，你是安怎？我是甲拍，哈？你毋是甲拍啊？毋过你是甲拍？对啊，啥物意思？我无啥甲拍，毋过我也是甲拍，哦，你无衫架，啊，毋过你腰是对甲拍。对，啊，因为我即摆有穿衫，所以有衫就甲。哈？啊，你毋是讲你無衫架，安尼就是無衫只架。啊，有衫就無，有衫就毋敢。有衫甲，無衫敢拍，有衫毋敢拍。有衫毋敢拍，啊，無衫敢拍。无衫敢拍，无衫毋敢拍。我毋知我即满毋知我在讲啥。我根本上食树香糖。你是已經開始食，你才問？哎，你規氣就莫問就好啊。I finish 树香糖。 OK， 頓成問講 How is it today？ 哎，問咱今日過了好 It's 無 good。 ？Yeah，it's good。哎，就心足歡喜呢，我毋知你歡喜啥。啊，毋過無要食緊。糖食鐵食加爪。哎呦，你唔通有白食物件啦是！咧講你我啦。会烦恼你呢。I worry you。 OK，應該加一個 about。哎，You worry about him or her。 About。哎，about。哎又是 about。毋是毋是毋是。I 介意，就先介意。Eight about。哈？啊，刷去。我要緊啊！你講 I worry you， What？大家攏聽有啦。 I worry you。Don't 要緊 worry， 嘛Man worry, don't worry. be happy。 Be happy. 大家有聽過迄條歌？一條歌就叫做 Don't worry, be happy。 Don't worry. Be happy. 哎，毋是就心唱的，啊，毋過嘛會使。都是一條廣告歌。我無確定呢，那像是會 worry 看咯。 Be happy. 這我無確定。Can you all doing British accent？ 哦，講我敢會 Man 當 worry. 迄個英國人的腔口。哎，這英國人哦，我會曉啊。你試看覓啊。 Hello. 我是的心。我要紅歌啊。什麼會啦？ Hello. I'm Peppa Pig. 哈？哦，你咧學迄個哦 Peppa Pig。 Peppa Pig. 無咱來學一個。 What? 棒棒啊棒棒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 。 Peppa Pig. 棒吧嗒棒棒吧嗒吧嗒棒棒。 Peppa Pig. 棒吧嗒棒棒吧嗒吧嗒棒。到底咧創啥？粉紅啊色嘅吹風機啊！大家敢知影 Peppa Pig 有4粒目睭？因為兩邊生在講一邊，對兩粒生啊講一邊。對啊，應該佇伊迄個 cartoon 內底應該
有迄个翻面的时阵哦，看起来都够恐怖。我来讲一个 Peppa Pig 的笑话。哦，这嘛有笑过啊。你讲。像我毋知影我敢有讲过。有一天啊，迄个 Peppa Pig go to the school 嘿 and your 毋是 Peppa Pigs 是动物。讲 You look like 吹风机 and the Peppa Pig said and Peppa Pig go find her mom and her mom no and her 讲话甲因阿母讲阿母，迄个动物讲我就想吹风机，结果因阿母就讲。Peppa， 讲话就讲话，毋通一直分。你现在讲到尾啊，就为迄个英语变做迄个台湾话啊？无啊，有啊，无啊。你一开始拢用英语咧讲呢？若无你转去看回放。好，小等来看。哦，算暗暗。伊算暗暗。溜溜秋秋食八蕊目睭，到底是4蕊还是8蕊12蕊。12蕊哦。好，毋知即数字为 Peppa 倒位 Pig 来？英国的表兄是咯，我知。这我毋知。Wolf。Wolf，yeah。哦，你英语其实会食一个拢知影。Wolf 敢会食？应该嘛是有煮过，应该嘛是会当食啦。有煮过，你敢有食过？无，还袂。好。开始危险的感觉。嘿，各位龙朋友注意啊！解谜游戏。对啊。哪有啊？无，我感觉我甲乐天宫甲卫视电，逐个人讲话拢是这种感觉。种感觉。真正会变做通灵少年。通灵少年。嘿。通灵少年。Yeah。那安尼讲70当后，你会变做啥？通灵老年。毋是。哈。通灵无少年。意思相共啊。意思毋是相共。啊，毋过我嘛是爱讲啊。哦。无我嘛来讲一个啊。好。有一天，有一只白鸟，白鸟搭。你毋是要讲英文？哦 ，OK。Once upon a time, there was a white cat, and the white cat fell into我想看买讲啥，崩坑啊，崩坑 ，OK, fell into a hole. And a black cat saved the white cat. Okay. So what will the white cat say to the black cat? Okay. 喵。哦，你做巧对，无唔对。Yeah. 喵 Yeah. 喵喵喵。Very smart, very clever. 哇。过来一个。Your joke, it's good. It's good. 破杯就变做通灵傲笑咧。OK，会使。还有啥？就是有一天就是阿明啊，唔对，应该讲英语吼。There was a boy. His name is 阿明 and his classmates laughed at him. They say that your face look like a kite. 咁样 kite 是啥 Kite，就是英国的迄个风叶。毋是
kite 是迄个风吹，毋是风叶风吹插几支。风吹风吹。OK，好，风吹。Okay, so Ah Bing is very sad. 阿明就 sad Yeah, so he ran out of the classroom and and he fly. yeah, he flew. OK， Ta-da. 查啦。有够讲笑。哇，哇，你讲两个我拢知呢。啊，你拢听过哦？对啊，安尼我小看觅。好，这部我都用英语讲，毋过，好，你会当讲。有一工，有一天有一啊，工，我知，等，你搁知影？我帮你翻译，我帮你翻译，啊，毋过这我是帮你翻译这做英语。 OK，大丈夫，有做你讲。有一工， One day, 有一个人 one people ，one person，people 是两个以上。 help people. 好，OK，我讲到对啊，严肃，这毋免严肃啦。今仔日倒位严肃啊？欢迎老师是我严肃。你爱严肃，我毋免啊。好，那安尼你讲。有一个人有一个人看到一个崩坑， See a 崩坑。翻译伫对。OK，翻译 there, no here. I am 翻译。好，伊就对迄个崩坑内底大声喊 You, no, people. Rah, hole in. ：“in 崩坑。崩坑。伊喊讲有人伫个无？ People 画any 的崩坑内底就用讲有。的崩坑迄个人就火车弄死啊。 and the people hit 火车 blah 上尾即句翻了袂歹。这笑可以听有吼？跳有好几分？毋过我听过啊。啊，你嘛听过啊？你哪会拢听过？哦，你平时是有够用哦。带去，哪会带去？无啊，火车就有迄个声，就是有人伫个无啊，内底就火车的声，就呜，今の火車ある？无。ある？以前的火车有，即摆的火车无。安尼敢袂使？当，回家来呀！对，火车来啊，紧走，安尼。 Get home, morning, good。哎，英文听无，无要紧，今日其实嘛无啥咧讲英文，毋知影是安怎哦。我的心 ，It's English good。你 English professional， It's good。什么是 professional？ 就是做牛的意思啦，专业级的。 It's good。Pro 的意思。哎对 ，Pro 就是 professional 头前的 Pro 三个字 Pro。 Pro。Profile 就是小改的意思，啊是档案的意思，差不多啦，就是迄个小改，迄个简单小改，迄个档案，那就叫做 profile。 profile。对，所以就是你就了解你家己，你是你家己的专家，所以才会叫做 profile。应该嘛毋是安尼讲。是安尼？
一定是我册讀了無夠濟，所以我毋知。係啊，冊愛加讀啦。多謝盧心嘅建議，冊愛加讀。做老師嘅人吼，冊就愛加讀啊，定定學習啊。Every day work and every day study。有啦，逐工攏有咧讀冊啦。study every day and it's good。啊，昆請阿星加讀冊。我阿星加讀冊。好啦，是要聽我讀冊的意思呢？就先來翻譯比較為好笑。就先的英語是 per 還是 per？是 pro。聽你的英語我是安尼。你的英語哦，就先是 bra。我已經毋知影盧先你喺講啥。毋過我閣想着笑開啊，英語的哦。OK。 What do you? Okay. What do you call someone with no body and no nose? 像無。嘿，就那陣。身軀嘛無鼻。對。How do you call them? Call them。嘿，你安怎甲因叫？摳龜。哈？公布答案。無身軀嘛無鼻。無身軀無鼻。啊，這是英語的錯話哦。對，這嘛是諧音咩 ？No 啥 ？No 啥 ？No body and Nobody. no nose. No nose. Nobody and no nose. No panda. Panda? I obey you. 這有淡薄仔想過烏白啊！我連台灣話都已經唔知你安怎講啊！台灣 know him. 公布答案哦。Okay. Nobody knows. Nobody knows. 咁未使。Nobody knows. 對啊，伊都 nobody 啊 no knows 啊 ，nobody knows。哇啦。個安呢？安尼我嘛來笑。唔知你講啥？好笑，會使。多謝。你敢也有笑過在講？無啊。無安尼，咱今日是毋是得？差不多啊。會使休困啊，大家。No. 個 no 啊？冇得。你有吼？ I will say English and last 1 minute. Okay. And say goodbye. Okay. And say morning. Say morning. And say 99. What is 99? 99 is 99. 99. 99就是99啊。99就是99，你要99的時陣就係99。Okay. You Oh, night. 99. Ah. You go to English. 99 and you 99. Okay. So, thank you for thank you for 解水。 talking English with me. Oh, it's good. It's good. Okay, your English is Yes, good. it's good. Welcome 皆さん。 Thanks, Welcome 皆皆さん。さん to listen English. Okay. Although there's maybe 50% Taiwanese, 20% 就新語。 Why? 什麼 50%？ 50% 一半啦，可能一半攏台灣話。半台灣 No. 唔那吼。 Now Now we speak English. Yeah. Okay. Yeah. So are you? And now, I want to ask you one question. Okay. Just one. Okay. Last one. Okay.
Number one. What? Never won. You are my English teacher, boy. You is my English teacher. And you just say it's good. Only for today, but let's see if I would teach more English to you. Oh, it's too different. So I think Too difficult. difficult. Yeah. 皆さん、don't move 唔掉 difficult. Yeah, difficult. Okay. So, no, I'm not your English teacher. You are my English teacher. No, I'm not. Yes. No. You are. No. Yes, you are. No, I'm not. Okay, today. Okay. Finish now. Okay. Goodbye. Say nine Nine to nine. 皆さん。 Minasan nai nai. 皆さん I'm not Lucim's English teacher. Okay. You are the Sims English teacher. No, I'm Teacher. not. No teacher. Goodbye. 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 See you, everyone. See you on Sunday. On Sunday. Yeah, on Sunday. On Sunday 就是有一天的意思。 No. Sunday 是礼拜。 Sunday. 礼拜。 See you at 礼拜。奶奶，皆さん、結婚奶奶，夏夜奶奶，遊戲奶奶，阿孫奶奶，寬過期奶奶，過期奶奶。YU 奶奶。快要奶奶，列處奶奶。奶奶，阿孫奶奶。阿孫講過啊，奶奶。你講過，我冇講過啊。哦，對吧？敦祥奶奶。敦祥奶奶，愛玉奶奶。愛用奶奶，遺傳奶奶。遺傳奶奶，烏香奶奶。烏香奶奶，大家奶奶 Ruby 奶奶。Ruby 奶奶，夏夜奶奶。講過啊，我講過啊。我有背啊。哦，好啦，多謝大家，See you。皆さん happy 就好。happy 就好，雖然我可能無介 happy。Bye Alright, see you at my next stream. Bye. Bye bye. Night. Night. Bye bye. Bye. 好，乖啊。啦啦啦啦啦。